ও আদু ভাই, তুমি কান্দো কেনে ইনো? কিতা অইছে? জাকির ভাই নি বা? আমারে বুঝছো নি, রুহুল আমিনে লইয়া আইলো সিলট, বুঝছো নি, অখন থইয়া কানো গেছে গিয়া। আমি কিতা করতাম, অখন খালি সব বাদে খালি বিল্ডিং আর বিল্ডিং। আমি বই রইছি অনো ভাই, আমারে তুমার বাড়ি কান্দাত নিয়া দিবায় নি, আমার বাড়ি কান্দাত তুমি। আচ্ছা রে আদু ভাই, তুমি কান্দিও না, রুহুল আমিন ভাই গেছইন গিয়া, আমি তুমারে লইয়া যাইমুনে, অসুবিধা নাই। ইগু কিতা বা, ইগু কিতা বা? না, ইগু এমনে মোবাইল, ইগু কিচ্ছু নায়। তুমি সেলেনো ঢুকি গেছো নি? সেলেনো? না, সেলেনো ঢুকছি, তো যে করছি, তুমি চিন্তা করিও না, আদু ভাই। তুমি না, সেলেন লইয়া আইও, কলকানো ভাই। আচ্ছা, তুমি ইন্টারনেটো আছো নি? ও, ইন্টারনেটো আছি। তুমারে এই মুহূর্তে অনেক মানষে দেখরা আমার কিন্তু। দেখরা নি? ওই, ওই, ওই। সালাম আলাইকুম, বুঝছো নি? আপনারার গেছে আমি বিচার দিয়ার, আমারে রুহুল আমিনে ফালাইয়া থইয়া আমারে গেছে গি। আমার বিচার আনতে করইন না, আমি কিলা যাইতাম বাড়িত? আচ্ছা রে বা, তুমি কান্দিও না রে বা, তুমারে লইয়া আমি যাইমুনে, সমস্যা কিতা? আমারে বুঝছো নি ও ভাই, আমারে বুঝছো চুল ফালাইছে, আমারে প্যান্ট পিন্দাইয়া লইয়া আইছে। এই তুমি ইন করা কেনে ভাই, ইন কেনে তুমার? আমারে কইছে বা, ওলা আমি তার নাটক লইয়া আইছে, আমারে কইছে নাটক করাইবো। আমার নায়ক বানাইয়া আনছে বা। ইয়া আল্লাহ। সম্মানিত প্রিয় ভিউয়ার্স, আসলে আমরা আছি আজকে জিন্দাবাজার, আর ওখান থেকে আইছি, ওখান থেকে আদু ভাইরে আখতা পাইছি, আদু ভাইয়ে কান্দিরা। তো আদু ভাইরে আমি জিকাইরাম কিতার লাগি কান্দিরা। আর ইনশাআল্লাহ আপনারা আমার লগে থাকউক্কা, আপনারা জানইন সুপরিচিত একজন আমরার, বিশেষ করি আমরার চ্যানেলর তাইন বিভিন্ন সময় কিন্তু শর্ট ফিল্ম এবং নাটক, বিভিন্ন জিনিস, শিক্ষণীয় জিনিসগুলা করইন। ইনশাআল্লাহ আপনারা লগে থাকলে আপনারারে আজকে দেখাইমু এবং আদু ভাইয়ে কান্দইন কিতার লাগি, অউটার আপনারার রহস্য উদ্ঘাটন অইবো। ও মাই, আমার মাই আছইন নি, অনো ইন্টারনেটো আমার মাই আছইন নি? ওই। ও মাই, তুমি কানো, আমি কিলা বাড়িত যাইতাম, আমারে সিলেট লইয়া আইছে কি? আচ্ছা রে আদু ভাই, তুমি কান্দিও না রে বা। Welcome to Sylhet to London. দেশ দেশর বাইরে এই মুহূর্তে আপনারা যারা আমরার লগে আছইন, আপনারা সবরে জানাই সিলেট টু লন্ডন চ্যানেলর পক্ষ থাকি আন্তরিক শুভেচ্ছা এবং অভিনন্দন। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা আমরার লগে থাকউক্কা, ইনশাআল্লাহ। আপনারা দেখতা পাররা যে আমরার অত্যন্ত একজন মায়ার একজন ভাই, বিশেষ করি আদু ভাই আমরার লগে আছইন। আপনারা আমরার লগে থাকউক্কা, লগে থাকলে কিন্তু দেখাইমু, আর লগে যদি থাকইন না, তে দেখাইতাম পারতাম নায়। ও আদু ভাই, ইনো যাইও না বা, উবা বা। সেলেনো কিন্তু আমি মানষরে কথা কইমু। ও, বুঝছইন নি? সুনা ভাই বইনাইন অকলে আমারে দেখরা নি, আমি দেখো তো, আমি কত সুন্দর অইয়া আইছি নায়কর লাখান। আমারে কইছে নায়ক মানে নাটক করাইবো বা। ফালাইয়া গেছে গি, বুঝছো নি? সুনা ভাই। কে ফালাইয়া গেছে, ও আদু ভাই? রুহুল আমিনে ফালাইয়া গেছে গি। জাকির ভাই, সুনা ভাই নি, তুমি আমারে বাড়ি কান্দাত লইয়া যাও রে বা। চিন্তা করিও না, তুমারে লইয়া যাইমু, সমস্যা নাই, কইলাম তো লইয়া যাইমু। চিন্তা করো না। যাই রে বা, যাই রে বা, বুঝছো নি? আনছই যার গিয়া, গরু আনতাম, আমারে সিলেট লইয়া আইছে। বাজানে মারবা, গরু তুলতাম, বন্ধ গরু তো তুই আইছি, বুঝছো নি? চিন্তা করি না, চিন্তা করি না। হ্যাঁ, তো যা। চিন্তা করি না, ভাই, তুই বলবো। হ্যাঁ। চিন্তা করি না। এ রে, জেলে না, আপনারা যেরা যেরা দেখরা, বুঝছইন নি, আমার বিচার কান্তা করিয়া দিলাইন যেন আপনারা যারা, বুঝছইন নি? তুমার বিচার করবা, অসুবিধা নাই। সুনা ভাই বইনাইন অকলে আমার বিচার খান করিলে, বুঝছো নি? আমি যে বিপদো পড়ছি সিলেট আইয়া। খালি বিল্ডিং অকল, খালি বিল্ডিং অকল, আমি কিতা করতাম অখন ইনো, ইনো। ও আদু ভাই, আও, আমরা যাই বাইদি আটি আটি, আর তুমারে লইয়া যাইমু, অসুবিধা নাই। প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা, আমার লগে আদু ভাই আছে। কিতা? কিতা কররা এতে? আমি কিতা করতাম, আমি বিপদো পড়ি গেছি, বুঝছো নি? আর আমার বাড়ি আন্দাজ লইয়া যাও, আর বুঝছো নি? সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা, আমরার আদু ভাই, ও আদু ভাই, যাইও না বা, উবাও। আমি তুমারে লইয়া যাইমু রে ভাই, উবাও, উবাও, উবাও। ভাই রে, উবাও, উবাও। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা যদি ভালা লাগে, তাই আজকের এই ভিডিওটা আপনারা শেয়ার করউক্কা। আমরা আছি সিলেট জিন্দাবাজার, একটা দেখতা পাররা খুব সুন্দর এবং দৃষ্টিনন্দিত একটা জাগা, বুঝছইন নি? আপনারা দেখতা পাররা, আপনারা আমরার লগে থাকলে কিন্তু আমরার আদু ভাইয়ে দেখাইবা এবং আদু ভাই টাউনো আইছইন, কিতা লাগি আইছইন না, অখানো দেখতা পারবা। আপনারা আমরার সাউন্ড ঠিক আছে নি, মাত হুনরা নি, সব তো আমরারে কইবা, বুঝছইন নি? আমার মাত পাইপেদি যার নি, ও, পাইপেদি যার বা। কইও রে বা, বুঝছো নি? সুনা ভাই বইনাইন কইও, মাত যার নি পাইপেদি? ও ভাই, পাইপেদি খুব সুন্দর মাত যার, অসুবিধা নাই। ও আদু ভাই, তুমি চিন্তা করিও না, তুমারে লইয়া যাইমু তো আমি, না করলাম না। আচ্ছা, আমারে কিতা অকলে তো দেখরা নি, সিলেটো সারা অকলে দেখরা। তুমি অনো সামনে যাও, গিয়া কও, যারা যারা দেখরা, এরারে কিচ্ছু কও। আসসালামু আলাইকুম। আপনারা যারা যারা আমারে দেখরা, বুঝছইন নি? আমার লাগি দোয়া করবা, আমি যেলা বাড়িকান্তা যাইতাম পারি। আর বুঝছইন নি, হাঞ্জাই যার গিয়া গরু আনতাম। বাজানে আজকে যে দিবা আছিল, আমি আগুয়ান যাই না বাড়িত। এখন আমি কিলা যাইতাম, কউক্কা চাইন? আমি কিতা বলা আটিতাম নি বা? আস্তে আস্তে আটো, অসুবিধা নাই। আচ্ছা, ও তো দেখাইতা নি মানষরে? আচ্ছা, তে আপনারা সারা দেখি লাউক্কা। আমি দেখাই দেখাই আপনারারে লইয়া যাইমু। ওই দেখউক্কা, শুনা আছে, এ বড় বিল্ডিং। ওই দেখউক্কা একটা বিল্ডিং। অত বিল্ডিং কিবা? ইয়া মালিক। ও আদু ভাই, ইতা অত বড় বড় বিল্ডিং, ইতা দেখিয়া ভালা লাগে না নি তোমার? যে বা ভালা লাগে রে ভাই, আমার বুঝা যায় না, আমার উপরে পড়ি দি ভাই, এই মানে বিল্ডিং উপরে পড়ি দিছো কেন বা তোমার? আছে, উঁচা উঁচা বিল্ডিং, ওই তো, বাতাসে লড়ের, বাতাসে লড়ের, পড়ি দিবো তোমার উপরে। যে ডর করে রে ভাই, বুঝছো নি? আমি, মানে তুমি ইস্তি পাতা কি বাকরে লিয়ে আমার গান্তা যা করে। যাইবা নে রে বাবা, আইবা রে, আইছো যখন সিলেট তে ফাঁকাই ওকে যা রে বাবা, আদু ভাই, বুঝছো নি? গাঁও যাইবা না, তোমার গরু বান্ধিয়া যাইবা না, অসুবিধা নাই। গরু কয়টা তোমার? আমার গাই একটা, বাচ্চা একটা, বুঝছো নি? ওগুন আমি গাই একটা, বাচ্চা একটা নি? অয়। এগুন শুনলাম না বেচিলছো? বেশি দিন না, বুঝছো নি? গাইয়ে এদিন করে এই বাচ্চা এগু দিল না নি, গাইয়ে না নি, বুঝছো নি? ও কালা বাচ্চা এগু দিছে। এখন ইগে আমার বাচ্চা, আমার গাইর গলাত পাইলাম না নি। ইগে এগুলো তার ছাগলে বাচ্চা দিছে, বুঝছো নি? এগু তোমার গাইর কালা বাচ্চা, এগু আরো তো মানে ছাগলর বাচ্চা। ও, আমার ছোট মোটো বাচ্চা, এগু আমার গাইর গলাত পাইছি ভাই। এখন বলে কি তার বাচ্চা, বুঝছো নি? আদু ভাই, আটো সামনে দি না কিতা? ও, অকলে দেখি লাউক্কা, আমি যে লাইন লইয়া আছি, ও টাউন ওখান দেখি লাউক্কা, অকলে ওই দেখা, যে বড় বড় বিল্ডিং। ও, অকলে দেখাইলা, অকলে সুন্দর বাড়ি। ও, অকলে দেখি লাউক্কা। পাইপ বেড়া লাগি গেছে, পাইপ। ও, পাইপ লম্বা করছি। তুমি কাম নাই, কি জানি, সেলেন লইয়া ঘুরাও খালি। তুমি ইন করলা কেন বা? ওই তো আমি না, একলা না, আমার তোমার সমান দিলাও, সমান দিলাও, দিলাও। সমানটা দিলাও রে বাবা, দাও, দাও। তুমি আমার লাগে, দাও, না, চশমা লাগে, দাও। ভাই, ভাই, ও লাগাই আছি, ও। দাও। চশমা না লাগাইনি? ও, নো, বাইরাও, বাইরাও। আচ্ছা ভাই, ও লাগাইছে তোমার চশমা, অসুবিধা নাই। চিন্তা করে না রে, তোমারে রে, হুনো, ভাই, কই, তোমারে লইয়া যাইমু, বুঝছো নি? রুলা ইন্ডে ভালা গেছে, অসুবিধা নাই। আর তোমার গরুর বান্ধিয়া দিবা না, সমস্যা কি? আচ্ছা, হুনো, আমি যদি রুলা ইন্ডে পাই, আমি তুই ওলা ধরমু না, তুমি ওলা ধরবা। আচ্ছা, আমি আঞ্জা করে ধরি। আমি ওলা চেঁচিমু, ওলা চেঁচিমু করে, বুঝছো নি? আচ্ছা, আচ্ছা। তুমি তো মোটা আছো। আচ্ছা, আমি আঞ্জা করে ধরমু, তুমি ধরবা, আর আমি এমন চেঁচিমু বললাম। কান্দিও না রে বাবা, বুঝছো নি? আর শুনা ভাই, আচ্ছা, চুল কোন দিন বালাইলা? ও চুল আমার কালকে বালাই দিবা। কইলো আমার চুল কেনে বালাইলা? কই আমার সিলেট লই আইবো নাটকো, কই তুমি সুন্দর করে চুল বালা। ও, বালাইছি। তুমি বুঝো না রে বাবা, তোমারে চুল বালাইয়া লইয়া আইছইন, তোমারে সুন্দর লাগে, নায়ক লাগে রে বাবা, নায়ক। আমি তো নায়ক লাগে যে সুন্দর দাড়ি রে বাবা, শুনা তোমার উচিত নি। আর যে সুন্দর কি কিতা বা, ইতা কি জাত কাটিং? ও, তাহলে নাটক কাটিং আমার কয়। নাটক কাটিং। ও, কই আমার লাইন। আচ্ছা, অসুবিধা নাই, আমরা আটি আটি যাই। আর গিয়া ভিউয়ার্স সকল আছইন, তারাও দেখলা। আর আমরা দুইজন আটি আটি যাই। তোমারে নিয়া আমি তুলিয়া দিমু না গাড়িত, থাকো, তুলিয়া দিলেই। আরে বাবা, আচ্ছা রে, না, না, টলিত দিলেই মানে, টলিত। না, আমার টলি, যার খাইতে খাইতে যাই, মুখিলা আমার, দূর হয় না। আর আমার টলিত দিলেই মানে তোমারে তুলিয়া। না, টলিত না রে ভাই, শুনো ভাই, আমার এখানে ওটা মালর যে ট্রেন আছে, ওটা ট্রেনও দিলেই মানে তোমারে, মালর যে ট্রেন ভাই, এটা ট্রেন না, তুই এখন বাসও তুলিয়া দিলে, এর হয়তো বাসর আগা তুলিয়া লই মানে। তোমার বাচ্চারে নিয়া বালাই দিব। পড়ি, পড়ি দেই উনুবা। না, পড়তে না, পড়তে না, বাতাস হয়ে যাইবা। তুমি তো চাকরি ভাই, এখন আমার ডং করটা। না, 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 অসুবিধা না। তে আমরা আটি না কিতা, আর বাজাই, সোনা ভাই, বইনাইন বুঝছইন নি, আপনারা আমার লগে থাকইন যেন, আমি ডরাইমু বাড়ি যাইতাম। ও জাকির ভাইরে আমার বিশ্বাস নাই, বুঝছইন নি? তাই এনে কিলা মাতেন উল্টা পাল্টা, বুঝছইন নি? আক্কা, আপনারা আমার লগে আক্কা। আমি যাই। আটি আমরা, ও বিল্ডিং দেখরানি মানষে। ওই তো, যে সুন্দর জাগা এখান, বুঝছইন নি, কুম্বা আইছি। ও, না, না, বা, তুমি না, ভাই বইন, আমার করে লাগাই দিলে আনি। আমি তো যাইতাম, বাসে যাইতাম। আচ্ছা, আদু ভাই, আমরা কিছু কমেন্ট পড়ি লাই, তোমারে কইমু, তুমি উত্তর দিবা, হ্যাঁ? কিতা পড়তা? কমেন্ট কিতা বা? কমেন্ট হয়তো মানষে মতামত জানাইরা। ও, মানষে মাতাইরা নি আমারে? হয়। কিতা মাতাইরা কইলাও? ঠিক আছে নি? আচ্ছা, আমরার অনেক ভাইয়াইন্তে কমেন্ট করছইন। অনেক ভাইয়াইন্তে কমেন্ট করছইন, আদু ভাই, আপনে লগে থাকউক্কা। হ্যাঁ, অনেক ভাইয়াইন্তে কমেন্ট করছইন, জিকাও ভাইয়াইন্তরে যে আমরা মাত না জানি। আচ্ছা, হুনউক্কা, আমার মাত জানি, ও ভাই, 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 আমার মাত জানি। আপনারা আমার মাত হুনরা নি? মানে ওখান জিকাও যে মাত হুনরা নি? মাত হুনরা নি বা? কও না কেনে, শুনা, আইনে বলে না, বই রইছে। মোবাইলর সামনে আর আমি অনো মাতিয়ার। পাইপেদি যার নি, ও সেলেনর পাইপেদি? কও না নি। ও ভাই, কিতা কইন বা? আমি মাততে মাততে হেরান অই গেলাম, আর আমার খালি কইন পাইপেদি মাত যায় না বুলে। হুনরা নি আপনারা? ও। কমেন্ট করতা কোকা দেখিলা, মতামত জানাইতা তোমারে। কমেন্ট কিতা মাতাইতা নি মানষে? মানষে মাতাইতা। আচ্ছা, আমি কিলা বাড়িত যাইতাম, ওটা করো বা তুমি, টেনশন, আমার এটা যুক্তি করি আমারে বাড়ি আনলা তো পৌঁছাও রে বা, বুঝছো নি? সোনা ভাই বইনাইন অকল, বুঝছো নি? আমি বহুত বেশকর মাঝে পড়ি গেছি। আচ্ছা, আমরা এখন কই আছি? আমরা হয়তো টাউনর মাঝে আছি রে বা, বুঝছো নি? ইখান আমি চিনি না বা, কোন জাগা ইখান? ইখান জিন্দাবাজার, জিন্দাবাজার। জিন্দাবাজার না মুর্দাবাজার আছি বুলে আমরা, বুঝছো নি? আমি কইতে পারতাম না, তো আমি খালি বিল্ডিং দেখিয়ার, আর কিছু দেখিয়ার না। ও আদু ভাই, তোমারে 100 বার কইলাম রে বাবা, ভাই, কান্দিও না, কান্দিও না রে বাবা। কান্দিও না রে বাবা, ভাই, তোমারে লইয়া যাইমু তো ভাইয়ে কইলাম। শোনা ভাই রে বাবা। তোমারে টেট্টার এখানো তুলিয়ার লই। দূর, আমি টেট্টার তো যাইবো নি, আমার বাড়ি তো অত দূর হয়। বিয়া করছইন? দূর, আমি এখন বিয়া করিয়ার না রে, আমি এখন নাটক করতাম রে, বুঝছো নি? বিয়া করছো না? আচ্ছা, আমি আচ্ছা, বিয়া করি না, খানা হইলে ভাই। না, শোনা ভাই, না, হাছা কইয়ার, আমি বিয়া করছি না রে ভাই রে, হাছা রে ভাই রে। ওই তো, তোমার মাথাত ছুইয়া কইয়ার রে ভাই, শোনা ভাই, না। আমারে উধাও বেড়াতেরা লাগাই না, বুঝছো নি? যে সুন্দর চশমা, চশমা, এই বেল্ট খান হইলা তুমি। দূর রে, আনতে যাই, বাড়ি আনতে বুঝছো নি? আচ্ছা, বাদ দেই। তুমি আমারে কিতা না মুসিবতো ফালাইবায় না কিতা, আমি বুঝিয়ার না কিচ্ছু। মনে হয় এরা তুমি সিনাবন্দির ফুয়া নি? না, না বাবা, আমি সিনাবন্দির ফুয়া না, বুঝছো নি? আমি আমার বাজানোর ফুয়া। ঢং করো নি আমার লগে, সিনাবন্দির ফুয়া হইতাম মানে আমি। আমি আমার বাজানোর ফুয়া। সোনা ভাই আনি রে, আমার লাগি দোয়া করিও, বুঝছো নি? মুই বাড়ি আনতে যে যাইতাম, বাড়ি জেলা। আর টাউনে রে ভাই, আন্টি, খালি, খালি, খালি মানুষ আর মানুষ আর। আচ্ছা, তোমার ঠেলা গাড়ি দিয়ে পাঠাইতাম। না রে, আমি ঠেলা গাড়ি, চৌধুরী, জুবি চৌধুরী কমেন্ট করে কইরা, ঠেলা গাড়ি দিয়ে পাঠাইতাম। না গো, বলছি না, ওই না, আমি ঠেলা গাড়ি দিয়ে যাইতাম, আমার তা না, বুঝছেন নি? ও ভাই, আইনা রে, ও ভাই, তুমি তো না, আমার বাড়ি চিনো নি বা ভাই? আমার বাড়ি কোনবা কইতে পারো নি বা? কেউ কইয়া দিন না, আমার বাড়ি কানো। আমি কোনবায় আইছিলাম, এখন তো যাইতাম কোনবায় দি। বাদ ভাই, কিতা নিতা টাউনো থাকি? টাউনো থাকি কিছু না, কলা উলা তা নিমু কি কিছু, মাইর লাগি, বুঝছো নি? কলা আর কিতা নিতা? কলা আর তো কিতা বিস্কুট টিস্কুট তা নিমু কি, টেকা নাই রে, ভালো লগে, বুঝছো নি? আইও, যাই কি। আচ্ছা, জিকাও স্যার, তারার বালা লাগে নি? তা দেখতা, তোমারে দেখরা অনেকর বালা লাগে, তারারে কুনটা কও? আমারে দেখরা নি আপনারা? সুন্দর লাগে। আমি কিন্তু, আমি নি আজকে নায়কর লাগান আইছি, বুঝছেন নি আপনারা? আমারে দেখলে কিন্তু বালা লাগবো, বুঝছেন নি? এরে, হুনো, আরোখান কইলাই। আমারে খালি কেউ বালা পাই, ইতা কইও না, বুঝছো নি? ইতা আমি বালা পাই না, বুঝছো নি? বালা লাগে যে না নি? ইতা আমারে কইও না, ইতা আমি বালা পাই না। বালা চালা ইতা আমি পাই না, যে ভালোবাসা, ভালোবাসা, ইতা আমি দিতাম পাই না, বুঝছো নি? সোনা ভাই বোনে ইতা কইও না, বুঝছো নি? এখন আর বাসা যাই গিরে বা, বুঝছো নি? ও টাউন আবো। আবার টাউন বা বাড়িতাম গিলা বা, বুঝছো নি? যত মানুষ ইনো খালি বেটিন আর বেটাইন খালি ঘুরাইরা খালি। আমরা গায়ে দিতা নাই, বারইন না কুনুগু। ইনো যে ভাই আটি খালি বেটিন বেটাইন ঘুরাইন। চাচা বুঝছো নি বা? ও ভাই গিলা খালি বেটিন আর বেটাইন খালি আটিরা, খালি আটিরা। দিতা আমি ইতা বালা পাই না, বুঝছো নি? সোনা ভাই বইনাইন দুনারে কই আর ইতা বইনাইন অকল বারইও না, কুনু অত না। ওলা বা বারইন নি মানুষ। খালি আটেন, এগু, এগু, অত আটেন খালি। ও ভাই, জিন্দাবাজার তে ফুড়িন তো মার্কেট করা, ইতিন কিতা, বইনাইন তো মার্কেট করা। ও, বইনাইন অকল, তো তোমরা মার্কেটে আইও না রে, তো তোমরা জামাই অকলরে পাঠাই দিও মার্কেটো। না, তোমরা ভাই অকলরে, আব্বা অকলরে পাঠাই দিও। তোমরা মার্কেটে আইতা কেন রে, বইনাইন অকল? তোমরারে আইলে ভালা লাগে না। গান হুনতা, তোমার কাছ থেকে আনছে কমেন্ট করা। আমি কি গান পারি না রে, তো তোমরা লাগছে এখন টুটু, আমি যাইতাম বাড়ি, তো আনজয় যার কি, আমি গরু তুলতাম গিয়া, গিয়া। আর তো তোমরা লাগাইছো গান হুনতা। সোনা ভাই বইনাইন অকল মরে ইতা কইও না, গান হুনতা পারি না, বুঝছো নি? নায়ক লাগের বা, অনেকে কইরা তোমারে নায়ক লাগের, অনেকে কইরা ঠেলা গাড়ি তোমারে পাঠাইতা। না, নায়ক লাগান তো লাগবো, আমি নায়ক লাগান আজকে আসিছি, বুঝছো নি? তোমরা আমার লাগি দোয়া করিও সবে, বুঝছো নি? আচ্ছা ভাই, দেও লড়া, চিনি ছাড়া ইতা কিতা লাগি মানছে কয়? ও, চিনি ছাড়া লড়া দি কিতা মারতা ভাই? ইলা মারতে মানে বা। চিনি ছাড়া কিতা লড়া মারতাম বা? দূর ভাই, কিলা মাতইন ইতা? ও, চিনি ছাড়া চা খাইন মনে কয়, বুঝছো? যাতে খাই মনে। সিলেট আর কিতা নিতে আইছো? সিলেট তখন নিতা নি, আর লুঙ্গি আনতে আইনি। ও বাবা, লুঙ্গি বাড়িত আছে, যত লুঙ্গি আছে, বুঝছো নি? এখন আমি প্যান্ট পিন্দিয়া তো আজকে আইছি নাটকো। আচ্ছা, আমরা আদু ভাইরে দেখাই একটু। অনেক ভাইয়াইন্তে কমেন্ট কররা যে আদু ভাই ডিসিপ্লিনটা দেয়, তুমি নৌ বাও। না। অনেক ভাইয়াইন্তে কমেন্ট কররা, তোমারে দেখতা, তোমার চশমা সুন্দর ওই লাগে। ওই দেখো, আমি ও উবাইছি, আমি ওই এক পায়ে খাড়া আছি, আপনারা আমারে দেখিলাউক্কা। স্যালুট একটা মারো। ও, আমি মারছি রে ভাই, এই নগলের বাদে আমার বাড়ি কান্তা তো আমারে পৌঁছা, বুঝছো নি? আমি বহুত বেশি আছি। তোমরা হকলে মিলে আমারে বাড়ি কান্তা তো। কইরা না, একটা নায়িকা দরকার। না, নায়িকা কে নাই রে, সুষমা বইনরে কইতা, ইতা কইও না, বুঝছো নি? ইতা আমার শরম করে। ও, আমি উবাত আছি, ওই দেখো, আমি আপনারে স্যালুট দি আরো। সোনা ভাই বইনাইন হকলে কইলা যে জাকির ভাইরে আমার বাড়ি কান্দাত নিয়া দিলা, ইতা, বুঝছো নি? হ্যাঁ। আর মইন ভাই কানো, এইন দেখইন না নি, ইতা আমারে যে রুলা নিয়া নিয়া থইয়া গেল। ও বেশে বালাইয়া। ও মাই গো, বিমান কিবা উপরে দি বিমান আইয়ার বা। ও মাথার উপরে দি যার বা। ই কিতা বা বিমান যার কিবা ও? দেখা তারা কে কই থাকি দেখরা ভাই, এই দেখো কই থাকি। আচ্ছা, হুনো, ও আপনারা বুঝছইন নি, আমরা তো ও কিতা ভাই গো, ইগুর নাম কিতা বা? সিলেট to London. ও সিলেট আর লন্ডন মাঝে দি আমি আদু ভাই, বুঝছইন নি, ও আপনারা কে কান থাকি দেখরা, আপনারা কইন যান, বুঝছইন নি? আমি ও চ্যানেল আমি দেখছি, বুঝছইন নি, ও যত চ্যানেল রে বা, সিলেট আর লন্ডন, বুঝছইন নি? আদু ভাই, তারা কই থাকি দেখরা, কে কই থাকি দেখরা? আপনারা কে কান থাকি দেখরা, কে কার বাড়ি থাকি দেখরা, কইন যান, বুঝছইন নি? কেউ বন্ধ থাকি দেখরা নি, বন্ধ আর বন্ধ থাকি কেউ দেখরা নি, বিদেশ থাকি আর হুনো, আর ওই এখান কথা কইলাই, বুঝছইন নি? আর দিলে কেউ না নি, আমার গাঁও থাকি দেখিও তা করে, সুরা ভাই, এমনি আমার গরু গো, খেয়াল রাখিও। এগুলো ধান খাইলিবো, বাদে বাজানোর গেছে আবার বিচার লইয়া আইবো। ভাতার বিড়ি খাও নি বাবা, মানষে কইরা ভাতার বিড়ি ভালা লাগে তোমার। ই কিতা বাবা, আমি বিড়ি খাই না মানে, আমার টুর দেখো না নি, কত সুন্দর, বুঝছো নি? ওই দেখো। আমি বিড়ি খাইতাম, কিতা খাইতাম, কিতা লাগিবা? ও, বাদ ভাই, থাকো, বাদ দেখাইরাম। তোমার অনেক ভাই তো এরা বিড়ি খাও নি। আমি বিড়ি টিড়ি খাই না রে, সোনা ভাই, মইনা বুঝছো নি, ইতা কইও না। আবার দেখাও, মুখখান আবার দেখাও। ওই দেখো, ওই দেখো তো, আমারে বিড়ি খারা লাগান দেখা যায় নি। ইলা ওখানে ভাতার বিড়ি লাগান লাগে। দূর রে বাবা, এই ভাতার বিড়ি লাগান, আমি তো লালা আটাইল বিড়ি ছুটে মুটে নি না, এগুলো। তোমার গাইতে অনেকে কইরা তোমার গাই একটা আছে, ওরা দেখরা, ওর দিকে ও রাস্তা ভালা। আচ্ছা, হুনো রে বাবা, আমি বুঝছো নি, সোনা ভাই নু যে আমার গাইগু দেখো, বুঝছো নি, আমার গাইগু রাখি রে বাবা, বুঝছো নি, আমি কাইলকু নানি তোমারে আমার, আমি যে মশা লইয়া বন্ধ যাইমু নানি, তোমারে আমার মশা থাকি আমি ভাত খাবাইমু, সোনা ভাই। মশা কিতা বা? ও মাইয়ে ভাত দেইন বা মশা দি, মশা করি, বুঝছো নি? ও, আমি খাবাইমু, বুঝছো নি, ভাত খাবাইমু, আমার গরু গুতা দেখিও। খাইতায় নি, কেউ অনেকে কমেন্ট কররা খাইতায় নি কোনটা? পেটো তো ভুক লাগছিল, বুঝছো নি? কেউ খাবাইলে খুব খুশি অইলাম মানে, বুঝছো নি? যে পেটো লাগছিল। খাবাইলে তো ভালা আছিল। আইও রে বা, যাই রে বা, আঞ্জই যা রে বা, বুঝছো নি? বাড়িত যাইমু ঘুম বলা না। আর টাউন ইখান বাস অইমু কিলা, বুঝছো নি? ইনে যত মানুষ। কি যাইতা না কিন্তু তুমি। ও, যাইমু, যাইমু, আটো, আটো। তুমি আর সোনা ভাই, আর হলে, হলে। ও, আদু ভাই। ও, কিতা বা? ও, আদু ভাই। অনেকে তো দেখরা তোমারে কমেন্ট করি, অনেকে অনেকটা কইরা, কইরা গান হুনাইতা, তুমি গান পারো না? আমি গান পারি না বাবা, বুঝছো নি? ও, একটা গান কইলা, সাদা গান এটা কইলা। গান, ও, সোনা বন্ধুর ভাই আমারে থইয়া গেল গি সিলট, সোনা বন্ধুর ভাই আমারে থইয়া সিলট গেল গি। সিলেটি গান কইলা বা, অনেকে কইরা গান গাইতা। ও, আমি একটু পারি বা, তোরা পারি একটা। কইলা। সুরমা গাঙ্গর পারো বাড়ি। সামনে যাও, সামনে কইলা। না, ওগু তুমি, ও, আমি ওবে আনো না কেনে, ইবা যাইতাম কেনে। ও গান আমি কই দিমু ওখান। গান কোনো অসুবিধা না। ও, সুরমা গাঙ্গর পারো বাড়ি, শাহজালালর উত্তরসূরি। দেশ বিদেশ। দেশ বিদেশে বেটাগিরি। বাদে কিতা? আমরা হক্কল সিলেটি। আমরা হক্কল সিলটি। তোমার, কও, কও। আমরা হক্কল সিলটি। বাদে তোমার কান ভালা অইছে নি? হুনলাম আজানো খাল অই গেছে। না, না ভাই, ইটা ভালা, খালি আমার ভাই বা, বুঝছো নি? আর খালি, আর খালি আইগো। তোমার যমজ ভাই নি? ও বা, আমার বড়, বড় ভাই, ইগু যে খালি আর। তুমি আড়ুয়া, আর ই ভাই কিতা খাল নি? ইগু খালি হয়, বুঝছো নি? খালুয়া। ইগু খালি হয়, খালি বেড়া লাগায়। ওই তো কত ভাই এনতে কইরা খালি আরো গান অইতো, আরো গান অইতো, গান অইতো। আমি আর পারলি নি গান কুনটা কইতাম? কইলা আরো, আরেকটা কইলা। বা, আর কুনটা পারিব না, মনে করা লাগবো, কইলা, বুঝছো নি? কইলা, অনেকে কইরা একটা গান গাইতে আর বা। ও, তুমি এখন মনে করি দেও, আমি পারি বাক্কা কতটি, মনে করি দিলা তো কইমু। ও ভাই, এনে ছোট ভাই, এনে একটু তো আরো। সম্মানিত ভিউয়ার্স, আপনারা ভালা লাগের নি? আসলে আমরার আদু ভাই, তো তাইন বিশেষ করি, তাইন আমরার সিলেট টু লন্ডন চ্যানেলও বিশেষ করি শর্ট ফিল্মগুলা আপনারা দেখইন আদু ভাইরে। তো আদু ভাইরে আমি আসলে লাইভ করার ক্ষেত্রে আখতা দেখি তাইন ব্রিজর কুনাত বইয়া কান্দিরা, ওই কান্দিরা কেনে আপনারার লগে শেয়ার করি। তানরে রুহুল আমিন ভাইয়ে ফালাইয়া গেছইন কি? আর ই বিচারটা আপনারা করবা যে রুহুল আমিন ভাইয়ে তানরে কিতার লাগি ফালাইয়া গেলা, নানি? ও তো তার কইয়া তার বিচার দিছে। ওই বুঝছো নি, সোনা ভাই বইনাইন অকল, আমারও বিচার খান্তা করিয়া দিও, বুঝছো নি? আমারে ফালাইয়া গেছে গি সিলট আনিয়া। আমি বহুত কষ্টর মাঝে পড়ছি। এখন যদি আমি জাকির ভাইরে পাইতাম না, কও চাইন আমি কিলা বাড়িত যাইতাম? না, তুমি চিন্তা করো না, রুহুল আমিন ভাইর বিচার করবা, আমরার ভিউয়ার্স অকল আছইন। ওই সোনা ভাই, তোমারে কিতার লাগি ফালাইয়া গেলা? আমারে বিচার খান্তা করিয়া দিলে। আচ্ছা, গ্রামের নজওয়ান হিন্দু মুসলমান, আগে কি সুন্দর দিন কাটাইতাম, আমি কি পাও নি গান? ওগুর তুরা পাইবা। আচ্ছা, তে তুরা কইলা। ও গ্রামের নজওয়ান হিন্দু মুসলমান মিলিয়া বাউলা গান আর মুর্শিদি গাইতাম আমরা, আগে কি সুন্দর দিন কাটাইতাম আমরা, আগে কি সুন্দর দিন কাটাইতাম। মইন ভাই, মইন ভাই, এ দেখরা নি ইটা? ও মইন ভাই, তুমি কই সোনা ভাই নি রে বাবা, তা দেখি হচ্ছে নি, আমি বহুত বিপদে পড়ছি, এখন গান টান গাওয়া লাগে রে, মানে তারা আটকাইয়া গানও গাওয়াইরা, এর বাদে আমি উদ্ধার অইয়া বাড়ি আনতে চাই, বুঝছেন নি? হ্যাঁ, সম্মানিত প্রিয় ভিউয়ার্স, আসলে অনেক সময় আপনারার লগে আছলাম, কিতা করতাম, বাদ দিলাই, ইয়া, ইয়া, দেখি তোমারে নাকি। আরে বা, আমি বাড়ি আনতে যাই, সোনা ভাই, আর আরে, ও চ্যানেলো যেরা যেরা দেখছো না নি, আমারে বুঝছো নি, সোনা ভাই। আচ্ছা, শেয়ার করিয়া দেখাইতা নি, আরো জনে, আরো জনে দেখানির সুযোগ দিতা নি, তো তোমার তো গরুও একটা অগরু মানষে দেখার বিষয় আছে। গরু আর লইতায় নি? না রে বা, আর গরু লইয়া না, আর বুঝছো নি, আমি অত সময় ওটা মাতিছি, ওটা তুমি দিন আরো মানষরে দেখাইও, বুঝছো নি, যেলা পারো। শেয়ার ইটে, বিয়ার ইটে, ওটা দেখাই বুঝছো নি, মানষরে, আরো মানষরে ওটা দেখাই, আমার মাতু তো তাও হকলতা বুঝছো নি। সোনা ভাই বইনাইন ওটা, ও তোমার চ্যানেল কিতা, ভুলি যায় খালি। সিলেট টু লন্ডন বা, তুমি কানে কম। ও, সিলেট আর লন্ডন মাঝে দিয়া ওটা, ও। মাঝে দি কিতা বা, না বা, সিলেট টু লন্ডন মানে, সিলেট টু লন্ডন আর না কিতা লাগি কয়? না। আচ্ছা, তোমারে কইলাই, সিলেট টু লন্ডন মানে অইলো গিয়া, আমরার সিলেটর তো যে বাংলাদেশর মাঝে তো একটা বিভাগ অইলো সিলেট, তাই না? সিলেট একটা জেলা। তো ওই হিসাবে মনো করউক্কা সিলেটি আমরার ভাই বইন যারা আছইন, তারা কিন্তু অনেক লন্ডন থাকইন এবং প্রবাসী থাকইন। তো তারা কিন্তু মায়া করি আমরার বাংলাদেশর যারা কি ভাই বইন অকল, তারা মায়া করি আমরার এই সিলেটি মানুষ যারা লন্ডন আমেরিকাত থাকইন, অনেক ভাই বইন অকল থাকইন। তো এর লাগি মায়া করি আমরার সিলেটরে কইন কিতা জানো নি, যে ইটা অইলো পুণ্যভূমি। পুণ্যভূমি মানে কিতা জানো নি? কিতা? 360 আউলিয়ার পুণ্যভূমি অইলো আমরার সিলেট। ও বা, তো পীর ফকির আমরার দেশো। একটু তাও রো, প্লিজ, ছোট ভাই, প্লিজ। আমাদের ভাই, তোমরা আর একটু ঢং করো নি আমার লগে। আমি বাড়ি কান্দাত যাইতাম কুনি রকম। দেখরা না, আমি বিপদে পড়ি গেছি, আর তোমরা ঢং করো নি। গালাত যাই, আও, গালাত যাই, তো ঢং করো, ঢং করো। আও। আর ভিউয়ার্স দেখতা পাররা। ও লাগবে না, চিন্তা না, লাগবে না, রাত ভাই লগে। বুঝছেন? সম্মানিত প্রিয় ভিউয়ার্স, আসলে, জো ভাই, একটা জিনিস কই, যেহেতু আমরার অনেক ভাই বইন অকলে দেখছইন, বুঝছইন? এখন তারা শেয়ার ওয়ার করতা নি অখান কও। ও, বুঝছইন নি? আমি আবার সালাম করিয়া কইতাম নি। স্যালুট মারি দাও। স্যালুট। আসসালামু আলাইকুম। আপনারা বুঝছইন নি, যেরা যেরা আমারে দেখছইন সব সময়, আমার লাগি দোয়া করবা, আমি যেন বাড়ি কান্দাত যাইতাম পারি, আমার গরু তুলতাম পারি, না বাজানে মারিলিবা, বুঝছইন নি? আর ও, আমার ওটা শেয়ার ওয়ার করিয়া, বুঝছইন নি? ও সিলেট আর লন্ডন, ওটা দেখান যায়। আচ্ছা, আর খান, ও সিলেট টু লন্ডন তো ভিউয়ার্স অকলে হুনছইন না পুরা মতে। তো অনেকে ভিউয়ার্সে মায়া করি কিন্তু সিলেটরে দ্বিতীয় লন্ডন কইন ও কারণে। এর লাগি আমরার চ্যানেলর নাম অইলো কি সিলেট টু লন্ডন। ও সিলেট মাঝখানে দি কিচ্ছু নাই রে বা, শুনা, কও সিলেট টু লন্ডন। আমি কইয়া দেই, সিলেট, কও সিলেট। সিলেট। হ্যাঁ, two. Two. London. London, Sylhet আর লন্ডন, না রে বাবা, তুমি খালি বেতলা রে বাবা, দুবাই রে বাবা, বুঝছেন? তোমার কথা, আমার কথা বুঝো না নি। সিলেট two London. Sylhet two London. অয়, ইগু কিতা লাগি জানো নি? ইগু তো আবারও কইরাম, ইগু অইলো গিয়া আমরার সিলেটর ভাই বইন যারা লন্ডন থাকইন, লন্ডন প্রবাসী তো আমরার সিলেটর ভাই বইন অকল বেশি। তো এর লাগিয়া আমরার প্রবাসী ভাইয়াইন্তর লাগি মায়া করি মাইনষে। ওরা নাই কিছু, লাগবে না রে বাবা, লাগবে না, দুবাই লাগে, বুঝছেন? তো এর লাগি মায়া করি তারা কইন যে সিলেট টু লন্ডনর, সিলেট টু লন্ডনরে ও এর লাগি নাম অইছে এবং সিলেট দ্বিতীয় লন্ডন হিসাবে উপাধি দেইন, বুঝছো নি? ও, তে বুঝছো নি, আপনারা আমার সিলেটর ভাই বইনাইন অকল যেরা যেরা আচ্ছা, ও তুমি বিদায় লইলাও, আর আমি তো সামনে যাই, তুমি বিদায় লইলাও। যেরা যেরা লন্ডন আছইন, বাংলাদেশো আছইন, সিলেট আছইন, ঢাকাত আছইন, বারে বিদেশ আছইন, সারাই আমার ভিডিওগু সারাই বুঝছো নি, শেয়ার দেইন যান, সারাই আমার লাগি দোয়া করইন যান। আমি যেন বাড়ি আনতে যাইতাম পারি। যাইয়ার গি আমি, আসসালামু আলাইকুম।